สวัสดีค่ะทุกคนจ๋า เบิ่งนี่ ก๋วยเตี๋ยวไก่หล่า ยังบ่ได้อันนี้เด้อ ก็ใส่เครื่องปรุงไปนะคะ เป็นก๋วยเตี๋ยวไก่ ก๋วยเตี๋ยวอกไก่ ใส่ผักตามมีตามเกิด อันนี้ก็คือ เอิ้นอิหยัง พริกไทย หล่าใส่ถั่วป่นหลายๆ เด้อ เพราะมัก ใส่ถั่วป่นหลายๆ เพราะมัก น้ำตาลหลายๆ สิเป็นคนมักอมเปรี้ยวอมหวาน หมายถึงรสชาติเด้อค่ะ มักไผมักมัน อันนี้ผักอะ ผักเสริมนะคะ มักใส่น้ำมะนาวมากกว่าน้ำส้มสายชูจ้ะ อันนี้ผักเอามาแกงเนาะค่ะ เครื่องปรุงก็สิอยู่ในนี้เบิดเลยเด้อทุกคนค่ะ มื้อนี้เป็นเส้นเล็กนะคะ โอ้ เส้นเล็กบ่ เล็กไหม ก็ไม่นะ นะคะ ก็เลยมาอัปเดตให้ทุกคนเบิ่งแหละ น้ำตาล ผักอะ ผู้ใดมักผักอิหยังก็ใส่นั่นนะ อันนี้หมายถึงว่าไม่ได้เปิดเป็นร้าน บ่ได้เปิดเป็นร้านที่ว่าขายกับข้าวเด้อค่ะ อันนี้ก็คือชีวิต วิถีชีวิตของคนที่อยู่ต่างบ้านต่างเมืองค่ะ ก็คืออะไรนี้ต้องทำกินเอง แซ่บบ่แซ่บก็ต้องเฮ็ดกินเองค่ะ หล่าก็เป็นคนเฮ็ดกับข้าวบ่เป็น แต่ก็มั่วเอา มั่วอีหลี ไก่นี่ก็เป็นอกไก่ต้มมา อย่าฟ้าวเด้อ ขอซิมก่อน โอ้ย มือก็ถือโทรศัพท์ เส้นพุ้น ชามไปไหม เล็กไปไหมชาม บ่มีถั่วงอกเด้อค่ะ บ่ได้ไปซื้อมา ก็คืออาศัยผักที่ว่ามันมีอยู่ในตู้อะค่ะ ขอซิมก่อนเด้อ ซิมก่อนนะ ขาดเปรี้ยว ขาดบักนาว โอเคค่ะ ส่ำนี้เด้อ มาเด้อพี่น้อง เส้นเบิ่ง เด็กเส้น